됐지? 뭐야 이게 유치하게 유치해? 유치하지 그럼 누가 선물 뽀뽀를 볼에다가 아냐고 내가 애야? 그러지 말고 제대로 좀 해줘봐요 뽀뽀할 줄 모르나? 이 자식이 또 은근히 내 자존심에 불을 질르네 정말 할 줄 몰라요? 내가 왜 할 줄을 몰라? 니가 내 실력에 놀랄까봐 내가 참고 있는거지? 그러지 말고 제발 나 한번만 놀래켜줘 봐요 어? 그래 좋아 알았어 눈 감아 뭐해요? 좀 기다려 분위기 잡고 있는 중이잖아 오이 여기 정신이 야야야야야야 야야야야야 야야야야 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 야야야야야 야야야야 야야야야야 야야야야 야야야야 되냐? 이제 해주니까 됐지? 너 왜 웃어? 아니에요 뭐야 이 자식이 감히 나의 뽀뽀를 비웃어? 뭐 예상은 하고 있었지만 그래도 참 갈 길이 머네 그동안 제대로 키스해준 남자도 없었나보지 아휴 어떻게 그날목들 아휴 어떻게 그날목들 네가 잘하는구먼 아까는 왜그렇게 내 숨을 떠넀대 네네네네 내가 말했.. 말했잖아 네가 놀랄까봐 그랬다고 야 나도 뭐 한다면 한다 뭐 바로 이렇게 가까이에서 키스도 하고 꼭 껴안아 줄 수도 있으니까 이것만으로도 난 참 행복하다고 그러니까 사랑 있을 필요가 없다는 거니? 이대로 좋아 부르는 노래 내 손을 잡아줘 나를 꼭 안아줘 널 위한 나의 사랑을 줄 수 있게 내 맘을 알아줘 너만의 바람은 언제나 변치 않는 나를 너무 쉽게 빠져버릴 내 사랑 내 사랑 내 사랑 sì Efendi 네 그리고 fighting